Now think about, for a loop, loop ke ela untundi, what is the force acting on a loop? Andre, so ipudu so manaki em kavali, length vector which joins from initial to final, ante you can write note in a magnetic field ela undi manaki, there is a magnetic field will be like this. So let's say the element will be like this ela undi anuka, which is a carrying current I. Then what is important for me, the line joining A to B, this is the line which joins from A to B, that is important to me. So this is the vector, so length vector, so that is A to B, that is important for me. Adantha inga manaku avasaram, okay na. So then what in case of a loop, in case of a loop, so ikkada mana force em rastam, ikkada force F is equal to I into AB cross B, antena. Then what in case of a loop, for example I have a loop, I have a loop, this is the current carrying loop. So A point and B point are the same, loop ante enti, starting point and ending point will be same. Appudu ee formula prakaram force will be is equal to em kavali naaku, I into so B vector minus A vector cross B. So appudu em avutundi, A is equal to B na, zero vector cross B. Then what is the force will be, force ane current carrying loop is zero. Closed loop ki length em undadu kada, inga length vector, length untadi, that is circumference, but length vector is zero. ఓకేనా, మనం జనరల్గా ఏం చేస్తారు, అబ్బా చాలా ఈజీ క్వశ్చన్ వచ్చేసింది, ఐ ఇంటూ ఎల్ ఇంటూ బి, లెంత్ ఇస్ 2πr బి, తప్పు కదా అంటే చేయకూడదు. ఎందుకు ఇలా, ఎందుకు ఫోర్స్ జీరో అవుతుంది, ఇదని రీజన్ మనం ఎలా విజువలైజ్ చేసుకోగలం, దెన్ హౌ కెన్ వై విజువలైజ్ ఇట్, హౌ కెన్ వై విజువలైజ్ ఇట్, వీ కెన్ విజువలైజ్ లైక్ దిస్. సో అనే లూప్, అనే లూప్ అనే ఎలిమెంట్ ఓకే అనేది. సో విజువలైజ్ ఎలా, మనకు తెలుసు కరెంట్ క్యారింగ్ లూప్, కరెంట్ క్యారింగ్ లూప్ ఈజ్ ఈక్వల్ టు బార్ మ్యాగ్నెట్. కరెంట్ క్యారింగ్ లూప్ ఈజ్ ఈక్వల్ టు బార్ మ్యాగ్నెట్. సో ఎప్పుడైతే కరెంట్ క్యారింగ్ లూప్ ఈజ్ ఈక్వల్ టు బార్ మ్యాగ్నెట్ అన్నామో, let's say I have a magnetic field, I have a magnetic field, ee magnetic field lo oka loop unna, man ishtam edo oka loop teeskunta, for better understanding purpose ila teeskunna loop edo something p q r s in the form of rectangle or square edo teesko. So it has a length L, breadth B, edo rectangle anukundam, it is same as that of bar magnet kada. Once it is same as that of bar magnet, I can think of like this, id bar magnet enabudu, here is the south pole and here is the north pole, antena south pole north pole laga man think cheyach kada, ante kada. So even ila kaakunda inkodiga easy ga cheptanu, inka easy ga chestunnam, inka easy ga ante so magnetic field ni chaala simplified manner lo teeskundam. Let's say magnetic fields will be like this, appudu inka easy ga vachestundi manaki, magnetic fields ila unnay anukundam, this is the nature of magnetic field. Now I have placed a current carrying loop here, the name it as PQRS, PQRS.
So current I is flowing here. Let's say length is L and breadth is V. L. This is same as that of I said is a bar magnet. When there is a bar magnet, I have a south pole and north pole. Let us call it as a north pole and let us call it as a south pole. Ikkada south undu anukunnam. This is the S here and this is the N here. So magnetic fields ila unnai. The magnetic fields will be like this. External magnetic fields. అంటే ఇదేంటి మనం ఎలా ఊహించుకోవచ్చు మైనస్ క్యూ ఛార్జ్ అని ఇది ప్లస్ క్యూ ఛార్జ్ అని ఊహించు అంతేనా సో ప్లస్ క్యూ ఛార్జ్ పైన ఫోర్స్ విల్ బి ఇన్ దిస్ డైరెక్షన్ ఫోర్స్ ఈజ్ ఈక్వల్ టు క్యూ ఇన్ టు ఈ దట్ ఈస్ పోల్ స్ట్రెంగ్త్ ఈజ్ ఎం అండ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఈస్ బి సో నెగిటివ్ ఛార్జ్ పైన ఆపోజిట్ డైరెక్షన్లో దట్ విల్ బి ఈజ్ ఈక్వల్ టు అగైన్ ఫోర్స్ ఈజ్ ఈక్వల్ టు ఎం ఇన్ టు బి నార్త్ పోల్ స్ట్రెంగ్త్ ఈజ్ సేమ్ ఎస్ దట్ ఆఫ్ సౌత్ పోల్ స్ట్రెంగ్త్ నౌ యూ టెల్ మీ వాట్ ఇస్ ద నెట్ ఫోర్స్ రైట్ సైడ్ ఎంత ఉంది ఎంబి లెఫ్ట్ సైడ్ ఎంత ఉంది ఎంబి సో వాట్ ఇస్ ద నెట్ ఫోర్స్ హియర్ జీరో అందుకని దీని మీద కూడా నెట్ ఫోర్స్ జీరో సో నెట్ ఫోర్స్ జీరో నెట్ ఫోర్స్ జీరో కానంటే లాజికల్గా ఆలోచించు పీక్యూ లెంత్ మ్యాగ్నెటిక్ ఫీల్డ్ ప్యారలల్గా ఉందా సో ఎల్ క్రాస్ బిలో ఎల్ క్రాస్ బి ఎల్ అండ్ బిఆర్ ప్యారలల్ టు ఈచ్ అదర్ సో జీరో ఇక్కడ జీరో ఇది జీరో మరి ఈ రెండింటికి ఎలా ఉన్నాయి ఒకదానికొకటి పర్పెండిక్యులర్గా ఉన్నాయా సో లెంత్ ఏమో పైకి ఉంది మ్యాగ్నెటిక్ ఫీల్డ్ ఇలా ఉంది సో ఎల్ క్రాస్ బి అంటే ఎలా వస్తుంది ఫీల్డ్ లోపలికి వస్తుంది ఫోర్స్ ఇక్కడ ఎలా రావాలి బయటికి రావాలి సో ఆన్ దిస్ ఎలిమెంట్ ఫోర్స్ ఈజ్ యాక్టింగ్ ఇన్ టు ద బోర్డ్ బట్ ఆన్ దిస్ ఎలిమెంట్ ఫోర్స్ ఈజ్ యాక్టింగ్ టువర్డ్స్ యూ మళ్ళీ నెట్ ఫోర్స్ ఎంత జీరో కానీ ఇక్కడ మనం గమనించాల్సింది ఏంటంటే ఒక ప్లాంక్కి అక్కడ ప్లాంక్ ఉంది కదా చిన్న నిదానంగా సో నా జాగ్రత్తగా ఆలోచించు ఇక్కడ ఇది ఇదేనా లూప్ దీని మీద జీరో దీని మీద జీరో లూప్ ఇది దీని మీద జీరో కానీ దీనికి ఎలా లోపలికి దీని ఎలా బయటికి అంటే ఇట్లా అబౌట్ దిస్ సంబడీ ఈజ్ పుల్లింగ్ పుషింగ్ హియర్ అండ్ పుల్లింగ్ హియర్ అలా అవడం వల్ల ఏమవుతుంది ఇది రొటేట్ అవుతుంది ఇట్లా అంటే దాని మీనింగ్ ఏంటి టార్క్ అనేది యాక్ట్ అవుతుందా ట్యాబ్ వాటర్ ట్యాబ్ అయ్యా వాటర్ ట్యాబ్కి నువ్వు ఏం చేస్తావు ఈక్వల్ అండ్ ఆపోజిట్ ఫోర్సెస్ అప్లై చేస్తావు అది ట్రాన్స్లేట్ అవ్వదు కానీ రొటేట్ అవుతుంది అంటే టార్క్ ఈజ్ నాన్ జీరో టార్క్ దట్ ఈస్ కపుల్ ఈజ్ యాక్టింగ్ హియర్ సింబల్ ఈజ్ నాన్ సో టార్క్ ఈజ్ యాక్టింగ్ దట్ ఈస్ నాన్ జీరో అంతే కదా టార్క్ యాక్ట్ అవుతుంది కదా ఇక్కడ సో ఎలక్ట్రిక్ డైపోల్కి టార్క్ ఏమొచ్చింది మనకు పీక్ రాసి గుర్తుందా సో ఏంటి రాసిన ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్ టార్క్ అంటే ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్ సో ఎనీ వన్ ఆఫ్ ద ఫోర్స్ మల్టిప్లైడ్ బై పర్పెండిక్యులర్ డిస్టెన్స్ సో దిస్ ఇస్ ద పర్పెండిక్యులర్ డిస్టెన్స్ దిస్ ఇస్ ద పర్పెండిక్యులర్ డిస్టెన్స్ సో ఇది డిస్టెన్స్ డి అనుకుందాం నార్త్ పోల్కి సౌత్ పోల్కి మధ్య దిస్ ద యాంగిల్ ఇస్ తీటా అప్పుడు ఏమవుతుంది ఇది డి సైన్ తీటా అవుతుందా డి సైన్ తీటా సో టార్క్ విల్ బీ ఈజ్ ఈక్వల్ టు ఆర్ పర్పెండిక్యులర్ ఏమో డి సైన్ తీటా ఫోర్స్ ఏమో ఎంబి ఎం ఇంటూ డి ఇంటూ బి ఇంటూ సైన్ తీటా బట్ వాట్ ఈస్ ఎం ఇంటూ డి మ్యాగ్నెటిక్ మూమెంట్ బార్ మ్యాగ్నెటిక్ మ్యాగ్నెటిక్ మూమెంట్ సో టార్క్ ఈజ్ ఈక్వల్ టు ఎం ఇంటూ బి ఇంటూ సైన్ తీటా సో దిస్ కెన్ బి రిటన్ యాజ్ ఎం క్రాస్ బి జస్ట్ లైక్ ఇట్ ఈస్ ఎగ్జాక్ట్లీ సేమ్ ఎస్ దట్ ఆఫ్ పి క్రాస్ ఈ ఎగ్జాక్ట్లీ సేమ్ ఎస్ దట్ ఆఫ్ పి క్రాస్ ఈ సో ద సేమ్ థింగ్ ఇక్కడ ఎలా వస్తుంది మనకు టార్క్ విల్ బీ ఈజ్ ఈక్వల్ టు టార్క్ ఈజ్ ఈక్వల్ టు దీనికి మ్యాగ్నెటిక్ మూమెంట్ మ్యూ అని డిఫైన్ చేస్తాం మ్యాగ్నెటిక్ ఫీల్డ్ ఈజ్ బి అని డిఫైన్ చేస్తాం బట్ ద టార్క్ అనే కరెంట్ క్యారింగ్ లూప్ ఈజ్ మ్యూ క్రాస్ బి దీనికి కూడా ఏంటి ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్సే కదా ఫోర్స్ ఏమొస్తుంది మనకి ఎనీ వన్ ఆఫ్ ద ఫోర్స్ ఐ ఇంటూ ఎల్ ఇంటూ బి సో ఎనీ వన్ ఆఫ్ ద ఫోర్స్ ఈజ్ ఐ ఇంటూ ఎల్ ఇంటూ బి సో టార్క్ ఈజ్ ఎనీ వన్ ఆఫ్ ద ఫోర్స్ ఇంటూ పర్పెండిక్యులర్ డిస్టెన్స్ ఫోర్స్ ఈజ్ ఐ ఇంటూ L into B. So, let us, this is a length L. Magnetic field is B. Perpendicular distance. Ikkada force ki, ikkada force ki perpendicular distance is breadth B. Okay. I into length into breadth. Ante area na? So, torque is equal to I into length into breadth into area. So, idi area multiplied by current. Magnetic moment aipothunda? So, that is mu cross B. Arthamainda? So that is torque is equal to mu into B. So correct way of writing torque is equal to
म्यू क्रॉस बी, అర్థమైందా? సో మనం ఏం తీసుకున్నాం ఇక్కడ, ఈ లెంత్ బి అని తీసుకున్నాం, ఈ లెంత్ ఎల్ అని తీసుకున్నాం, అందుకనే మనకి ఇక్కడ 4-0 వచ్చింది. కరెంట్ క్యారింగ్ లూప్, లూప్ ఈజ్ ఈక్వల్ టు ఎ బార్ మ్యాగ్నెట్. సో మైనస్ ఛార్జ్ ఉంటుంది, ప్లస్ ఛార్జ్ ఉంటుంది, ప్లస్ ఛార్జ్ పైన ఫోర్స్ ఉంటుంది, మైనస్ ఛార్జ్ పైన ఫోర్స్ ఉంటుంది, బోత్ ఆర్ ఈక్వల్ అండ్ ఆపోజిట్. సో నెట్ ఫోర్స్ ఏమొచ్చింది? 0. ఇక్కడ కూడా మైనసే వచ్చింది మనకి, నెట్ ఫోర్స్ విల్ బి 0. మైనస్ వచ్చింది కాబట్టి ఒకదానికొకటి ఆపోజిట్, ఇది నెట్ ఫోర్స్ విల్ బి 0. కానీ టార్క్ 0 కాదు. వాట్ ఇస్ ద టార్క్ విల్ బి? ఫోర్స్ మల్టిప్లైడ్ బై పర్పెండిక్యులర్ డిస్టెన్స్. సో పీ క్రాస్ ఈ వచ్చింది కదా మనకి, ఎగ్జాక్ట్లీ టార్క్ ఈజ్ ఈక్వల్ టు ఎం క్రాస్ బి. ఓకే, దిస్ ఇస్. సో ఫైనలీ ఎఫ్ అనే కరెంట్ క్యారింగ్ వైర్తో మనం స్టార్ట్ చేసాం. దట్ ఈస్ బై డెఫినేషన్ ఇట్ ఈస్ ఐ ఎల్ క్రాస్ బి. దట్ ఇస్ ద లెంత్ వెక్టర్ విచ్ జాయిన్స్ ఫ్రమ్ ఇనిషియల్ పాయింట్ టు ఫైనల్ పాయింట్. సో మనకి ఇనిషియల్ పాయింట్ టు ఫైనల్ పాయింట్ యొక్క డిస్టెన్స్ ఇంపార్టెంట్, అదే అంతేగాని మనకు ఫిజికల్ లెంత్ ఇస్ నాట్ ఇంపార్టెంట్. సో దెన్ ఆఫ్టర్ దట్ ఫర్ ఏ లూప్ ఇట్ ఈస్ 0. ఎందుకు 0 అన్నదానికి మనం ఇలా విజువలైజ్ చేసుకున్నాం. సో అనే కరెంట్ క్యారింగ్ లూప్ ఇన్ ఏ యూనిఫామ్ మ్యాగ్నెటిక్ ఫీల్డ్ ఇస్ ఫోర్స్ ఇస్ 0 బట్ టార్క్ ఇస్ నాన్ 0. ద టార్క్ ఇస్ సేమ్ యాజ్ దట్ ఆఫ్ ఎలక్ట్రిక్ డైపోల్. సో ఎలక్ట్రిక్ డైపోల్కి మ్యాగ్నెట్ డైపోల్ మూమెంట్ అలా డిఫైన్ చేసాం, ఛార్జ్ మల్టిప్లైడ్ బై డిస్టెన్స్. ఇక్కడ ఛార్జ్ ప్లేస్లో పోల్ స్ట్రెంగ్త్ బార్ మ్యాగ్నెట్ అయితే, సో పోల్ స్ట్రెంగ్త్ మల్టిప్లైడ్ బై డిస్టెన్స్. సో మ్యాగ్నెటిక్ మూమెంట్ ఈజ్ ఎమ్ ఇన్ టు డి, జస్ట్ లైక్ డైపోల్ మూమెంట్ ఎలక్ట్రిక్ డైపోల్. సో టార్క్ అనేది అక్కడ యాక్ట్ అయింది, పీక్ రాసి ఫామ్లో వచ్చింది. ఓకే, సో ద సేమ్ ఫామ్లో హియర్ ఆల్సో వీ గాట్. సో దెర్ ఈస్ ఎ రిసెంబ్లెన్స్ బిట్వీన్ ద కరెంట్ క్యారింగ్ లూప్ అండ్ ఎ మ్యాగ్నెటిక్ డైపోల్ బార్ మ్యాగ్నెట్. చాలా ఇంపార్టెంట్ విజువలైజేషన్ అన్నట్టు. ఫోర్సెస్ యాక్ట్ అవుతున్నాయి, దీని మీద ఐఎల్ క్రాస్ బి, దీని మీద 0, దీని మీద ఐఎల్ బి ఇంటూ ద బోర్డ్, దీని మీద మళ్ళీ 0, ఎందుకు లెంత్ అండ్ బి ఒకదానికోటి యాంటీ ప్యారలల్. సో మళ్ళీ ఇక్కడ పర్ఫెక్ట్ ఇటువైపు. సో కపుల్ ఈజ్ యాక్టింగ్, ఒక వాటర్ ట్యాప్ మనకు తిప్పేటప్పుడు ఎలా అయితే యాక్ట్ అవుతుందో ఫోర్స్. ఓకే, అర్థమైందా? దిస్ యూ నీడ్ టు రిమెంబర్. అంటే ఈరోజు క్లాస్లో మనము ఒకటి ఇంపార్టెంట్ ఏం డిఫైన్ చేసుకున్నాం, మ్యాగ్నెటిక్ మూమెంట్ దట్ ఈస్ కరెంట్ ఇన్ టు ఏరియా ఫర్ ఏ కరెంట్ క్యారింగ్ లూప్, అదే బార్ మ్యాగ్నెటిక్ అయితే మ్యాగ్నెటిక్ పోల్ స్ట్రెంత్ మల్టిప్లైడ్ బై డిస్టెన్స్ పెట్టుకుందాం. దెన్ ఫోర్స్ డిఫైన్ చేసుకున్నాం ఐఎల్ క్రాస్ బి, టార్క్ డిఫైన్ చేసుకున్నాం మ్యూ క్రాస్ బి, దట్ ఈస్ సేమ్ యాజ్ దట్ బార్ మ్యాగ్నెటిక్ అయితే ఎం క్రాస్ బి, ఆర్ అదర్వైజ్ పీ క్రాస్ ఈని కంపేర్ చేసుకోవచ్చు అన్నట్టు మనం. అందుకే మ్యాగ్నెటోస్టాటిక్స్ ఎలక్ట్రోస్టాటిక్స్ కంపారిజన్లో మనకు ఆల్మోస్ట్ కొన్ని సిమిలర్గా వచ్చేస్తాయి, కొన్ని గుర్తుపెట్టుకుంటే కొన్ని రాసేయచ్చు అన్నట్టు. ఓకేనా? ఫైన్, నోట్ చేసుకో.